টেকা বা কুন্তা না, টেকা আইজ আছে কাইল নাই, টেকা দি কিতা ভালোবাসা কিনতা পারবায় নি? এই কথা ইখান কারা কয় জানোইন নি? যারার টেকা অলরেডি আছে ভাই, যার টেকার কুনু দরকার নাই। কিন্তু টেকা কি জিনিস, ইখান অউ মানষরে জিকা করে যে মানুষ প্রবাসো আছে, তার পুরা জিন্দেগি প্রবাসো খুয়াইলিছে শুধুমাত্র টেকার লাগি ভাই। টেকা কি জিনিস অউ ফুয়ারে জিকার করিও যে টেকার অভাবে তার বন্ধু বান্ধবর লগে ফাঁকানিত কুনু যাইতে পারের না। টেকা কি জিনিস অউ বেটিরে জিকার করিও যার জামাইর টেকা নাই করি সংসারো বেটি ইজ্জত পার না। টেকা কুন জিনিস অউ বাফরে জিকার করিও যে টেকার অভাবে ফুয়াইন্তর ভরণ পোষণ করতে পারের না। টেকা কুন জিনিস অউ ভাইরে জিকার করিও যে বইনর আবদার পূরণ করতে পারের না ভাই। টেকা এমন একটা জিনিস, পকেটো যদি না থাকে, রাইত আপনার ঘুম লাগতো না। পাওনাদার অকলে আপনার ঘরে ঘরে তুকাইবো, আপনারে খুঁজবো টেকার লাগি। টেকা যদি আপনার পকেটো না থাকে, আপনার চেহারা নষ্ট অই যাইবো ভাই। আর টেকা এমন এক জিনিস, আপনার পকেটো থাকলে আপনার অটোমেটিক সুন্দর লাগবো। টেকা যদি আপনার পকেটো থাকে, আপনে কুনবায়দি এলাকার সভাপতি অইবা, আপনে নিজেও জানতা না। টেকা এমন একটা জিনিস, ইটা নির্ধারণ করবো আপনার সমাজো অবস্থান কিতা। আপনার পকেটো যদি টেকা থাকে আর আপনে যদি মাত নাও জানোইন, তে মানষে কিতা কইবো জানো, "ভাইসাব, আপনে মাতইন না কেনে?" আর আপনার পকেটো টেকা না থাকে, আপনারে কেউ ফিরিয়াও আপনার মুখা চাইতো নায়। টেকার এমন একটা শক্তি রে ভাই। অনেকে দেখবা কইবা, টেকা দি কিতা ভালোবাসা কিনা যায় নি? টেকা দি হকলতা দুনিয়ার লওয়া যায় ভাই, শুধু আপনার যদি পকেটো টেকা থাকে। টেকার খুবই পাওয়ার। তবে হ্যাঁ, আমি যেগুলা টেকার কথা কইরাম, এগুলা বৈধ টেকার কথা কইরাম। তবে আপনার গেছে অনেক প্রশ্ন আইতো পারে, "ভাই, আমরা অনেক টেকাওয়ালা দেখছি, ইতার তো রাইত ঘুম অয় না ভাই, ইতা তো দেখি অশান্তিত থাকইন।" তারা অশান্তি থাকবো না কেনে? তারার অবৈধ টেকা। অবৈধ টেকা দি আপনে কেনে মানসিক শান্তি পাইবা? অবৈধ টেকা দি মানসিক শান্তি পাইতা না। আর অবৈধ টেকা রুজি করে মানষে কিলান? অন্যর হক মারিয়া। তো যারা অন্যর হক মারে, এরা শান্তি থাকবো কিলান? জায়নামাজে আপনার বিরুদ্ধে একজনে আল্লাহর গেছে অভিযোগ করে, আপনে কিলান শান্তি থাকবা? শান্তি থাকার তো কুনু লাইন নাই। ভিডিও শেষ করার আগে একটা কথা কইরাম, বৈধ টেকার অনেক বড় একটা পাওয়ার রে ভাই। মানষে নানান রকমর মাত মাতবো, টেকা দি কুন্তা করতা পারতা না, টেকা কিতা ভাই, আইজ আছে টেকা, কাইল নাই টেকা, নানান রকমর টেকার বিরুদ্ধে মাত মাতবো। যারা মাতে খুঁজ খবর লইয়া দেখবা তারার পকেটো টেকা আছে। কিন্তু যারা জানে টেকার পাওয়ার কিতা, টেকার লাগি তারার কতটুকু কষ্ট করে, তারা জানে টেকার মূল্য। সুতরাং টেকা কামাইবা ভাই, মানসিক শান্তির লাগি অউক, ভালোবাসার লাগি অউক, সংসারর লাগি অউক, সমাজো ইজ্জত পাওয়ার লাগি অইলেও টেকা কামাইবা, অবশ্যই হালাল।